nồi mơ nê hay là có thơm của trong nhang muỗng ấy. Trong tuyệt máu. Wow, lần cấp sự đi. Tuyệt máu á. Ôi, không ai lặng lương. Mình chơi nhau. Nhắc rồi. Hello everyone, welcome back to our channel. Today we are going to prepare rock crab bowling recipe. So now let's enjoy with us. Here rock crab. Nhưng cái kia thổ bạch đông ơn sngào. Sngào tự đốn từ mùi tam công mẹ bất an. Oh my god. Wow. Ôi cái đàn nâng ngắn nha. So big. We love it. Here coconut, so I pick it up for bowling rock crab. Oh. Yay! Okay, one is enough. Cup for lamb loop. Good smell, right? And here lemongrass. Nếu đồn ở này cặp đồn chị liên tam. Nhưng ở này bộ trái á. Chúng ráo nữa nè, làm công thông thông lỗ nào nào. Cặp là một. Cặp đi. Ở cặp đấy luôn. Chúng ta sẽ giúp tôi mà chị tinh luôn. Thôi đi chứ. Đã sao phải làm con nữa. Đã sao không sao không sao. Nhìn thấy ạ. Hạt chó nè. Chị chung. Ồ, cặp ăn lâu vậy. Cay gì chị thế ha. Chị ấy cặp chắc chắn bỏ. Ta hổ, ta hổ ấy còn được ngang hai ôn niên tăng. Ngao bộ. Nịt đi hồng. Nịt đang cầm dùng. Làm dùng lo mình tên mộng á. Ôi. It is so fat the rock crab. Rào nè. Chúng ta được đăng tập chiếu trên mộng. Nên ta mà đăng chiếu. Dùng nó xa. Dạ. Đã một cái tơ tới đó. Ôi. Không lỏ mối. Thì thôi là nó rất rõ lỏ mối. Để nó sao cho mình không một chân ngon. Ôn múc sổ trái nha ôn. Chắc nào. Ôi chui. Mà ôn đặt xe hai, ôn đặt xe hai. Thầy vô trường dậy nhau. Dắt. Như scom sao xong ôn. Tập bên nâng hợp ba này cho scom sao. Ok. Chạc đam châu luôn, chạc đam châu luôn. Mình đọc thêm được ấy hắn. Chập chập tiếp đáy á. Chẳng áo ôn. Chẳng áo ôn. Chập đôn, chập đôn. Chập đôn. Hay là... Chập thịt xào dương ấy nắng đá máu. Chập đôn ôn. Chẳng. Chicken powder. Sugar. Đá máu của ạ. Lemon grass. Couple lamb leaf. Chili and garlic. Okay, that cover it. Okay, now I prepare spicy chili sauce. Add chili, garlic, add garlic, eat chili. I like it. Thì chúng ta hãy hỏi mình chú em thơ mới rút chị tan cho mình. Ôn dưa tập trái dưỡng hơn mình. Sơ sơ đã hình chó nó đã quên cái lối cho nó. Ôn cho nhớ. Đừng có chân anh ngoát ấy chứ ra luôn đó. Mới tầm một tế. Đấy, cái đàn dây ngỡ tốt đây, thuật thuật á. Add sugar. Bộ có chân anh lâu nè. Chẳng bên thầy mùi cái đàn cung dương. Mới sẽ tầm một tế. Oh.
chim cô vía không trời sợ tụt mọt thì đã ngay mồm hết lên ô lần ngồi wow wow em mời hẹo nó ui tụt hòm sát á hòm sát rồi hay ngao tụt đông chăng tết đông cả em mồm rồi chiên ôi chú ngồi cái lăng à cọp sri món nè lăng à em món á còn ăn cứ toa ăn luôn tọt hơi dừng tao chạy được thấy cái ấy mà dừng tử nhắm nướng hang cơ u một tật trai ấy nè ตัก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 
ว้าวมันเนี่ยสุดตะคั่งสุดตะคั่งมามามาโอ้ยนี่กำยำนี่อ้นก้อยก้อยจัดเต็มเนี่ยอู้หันนี่สักดาวเลยอ้นสักดาวว้าวหลังในเนี่ยจุ่มกันมาจากนี่ดำเนี่ยเอาไว้เตียนอืมอู้ท้องมันเนี่ยอืมเฉียดมันอันนั้นตะเกียบให้นางคลานคลานวิ้งงานมองเนื้อเนื้อที่ไหนจะดำเอ่ยจำเบาะย้ำอ่ะอันนั้นทำไมอันไอ้คำบะทำไมอย่าเลิกนะเนี่ยเนี่ยจุ่มดานอู้มือสดตัดสั้นเนี่ยอู้เนี่ยเนื้อเยอะอันเยอะดำไหมมันแน่ตะเกียบหลังทุ่มทุ่มมองโอ้ทอดทอดเราหน่อยสั้นนายนายมองนะว้าวโอ้ยก้อยขมหลบเชยยังเอ้ยสัวคลวนเป็นแจ๊บสัวหมองไงงานยังไงยนใส่ดีหลงปลาแอมอืมนั่นไงอู้หันนี่ทวัดนั่นเลยนี่นี่หลังทวัดมองเนี่ยนี่อุ่นบ่อยสะอาดมั้งนี่นี่หลังสะอาดมั้งเนี่ยคือทวัดยังไงสัตว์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 มั้งงานยังจำร้านงานเนี่ยอันนู้นนู้นทวัดนั่นเนี่ยอุ่นมากนะอู้เคยสวยตรงมวลกระดามชงันเนี่ยตะเกียบวิชงันเหมือนเต้นหมงอ่ะให้สโนว์ครัววิเตียดเฮ้ยแต่เอ็มบ้านเลี้ยงอยู่บ้านสตักคลังเอ็มมองเดี๋ยวในมือสั่นในมือสตักสั่นนี่เจ๋งเจ๋งโอ้ยบ้านน้องบ้านจุ่มร้านไอ้อ๊อฟตัวให้หน่อยจุ่มลูกตะไคร้แป้งจังตื่นเมาว้าวลังกับสิริเยียดมองนะตัดมวนเอ็มอ่ะมุกบ่จำดาวน์ไอ้ยายบอลยำมีอ่ะยำมีงั้นเนี่ยเยียดดามไปยังข้าวตัดโดนตัวหลังเกียดน้องแป้งงั้นมองนะเฮ้อดมีกี่ร้อยว้าวตัดผมนี่บานโป่งยังไม่แน่โอ้ยไม่แน่สำนาหวงโอ้หลังทวัดโอ้น่าอีโอ้โหเนี่ยฮ้อยหมดคลั่งงั้นจุกตะไคร้ยังมาว้าเฉียดมองงั้นเหรอเนี่ยเยียดละห้าวมองเยอะทวัดทวัดตะเกียบตัวเจ้ากับทวัดเนี่ยให้ทวัดยังเยอะละห้าโอ้ยสั่นหลังไปงั้นหมูงั้นหมูมองให้เย็บสัตว์ไอ้ลองควัดควัดอันนี้ก็สวยได้อ่อนเรายำครัวกระดามของร้องโอ้เมื่อสดตะคลันอยู่สดตะสัตว์มองโอ้ยสวยอ่ะว้าวโอ้ยยิ้มร้านมองเนี่ยโอ้ยสวยตั้งหมดเลยหมดแล้วยิ้มร้านหมดบ้านนี้เดี๋ยวทอดทอดหมองสังทอดทอดละอองทอดทอดนะเอ็มนะ
บบไอ้มาหลังควัดควัดช่างเนาะหลังเกียดอ้อมั้งอ่ะช่างเนาะถ้าขมันไปหลังช่วยอยู่ไหนมั้งเกียดตาโอ้ยเกียดตาง้นอ่ะช่างเนาะง่ายเนาะจะไถ่เหมือนถอดหรอเกียดละอ้อมั้งให้ฮัลเกียดงานงานนู่นเอ้ยงานเกียดมองว้าวบ่จิมร้านจิ้นเนื้อบ่เอาไอ้หลังเอ้มไอ้สดตัดสั้นว้าวเอ้เหม็นเต้นจ้างานกอบสรีดิฮึฮึสนุกเลยเตี๋ยวเท้าไอ้โอ้ยมันเตี๋ยวเท้าเสร็จแต่สักเมื่อเนี่ยยืดโตๆยังไม่ก่อวิ่งมีคลายยำเลยนะยืดโตทอดหล่อมองนะเนี่ยว้าวเข้าโอ้ยคลายหลังเรื่องนี่เจ๊ยังยังเลยเนี่ยสั่นนี่หมดเลยมันจะยกล้วนว้าวคลายเนี่ยลองช่วยหมองนะโอ้ยเดี๋ยวยงานยอมงานเหมือนเต้นหมองอ่ะยำมวยให้จังยำมวยเตี๋ยวหมองจุกหมอนท่านคลายด้วยลองช่วยหมองใครสัตว์สัตว์จะเก็บมวยน้ำสัตว์สัตว์หมองลองสวยสวยเนี่ยแถวสัตว์สัตว์หมองสัตว์สัตว์